ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ތިބާނާ ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ސުންދީ ބައްދަލުކޮށްލީ މާކަނާ ޝޯގެ އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސިމް ބައްދަލުކޮށް. މަނިކުފާނު އިންޓްރޮޑިއުސް ކުރަންދެން މަޑުކޮށްބެ. މަނިކުފާނާ ދުވަސްކޮށްލާ ތިޔަރީ. އެހެން ވަދޯ ތި އުޅުނީ. އާދެ، އަޅުގަނޑާ އެއްކޮށް މިރޭ މި އިނީ އަޅުގަނޑުމެންގެ ކުރީގެ ރައީސް، ކުރީގެ ރައީސް، ކުރީގެ ރައީސް. ތިންވަނަ ކުރީގެ ރައީސް ދޯ؟ ހަތަރުވަނަ ކުރީގެ ރައީސް. ނެކްސްޓް ޖަންކްޝަން، ނޯ ޖަންކްޝަން، ނެކްސްޓް ޖަންކްޝަން، ނޯ ޖަންކްޝަން. ދެން އިންނަ ޖަންކްޝަން، ޖަންކްޝަން، ޖަންކްޝަން. އާދެ، އަޅުގަނޑުމެންނާ އެއްކޮށް އަޙްމަދު ޒަކީ މި އިނީ. ކިހިނެއްތޯ މަނިކުފާނު ހާލު؟ ވަޢަލައިކުމް ސަލާމް. ސަލާމް ބަލާގަންނަން ޖެހެން ފުރަތަމަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހާލު ކިހިނެއްތޯ؟ މިހާރު ދެން ބޭހުން މި ހިފާއްޓަނީ. އަސްލުވެސް؟ އާ، ގަދަކަމުން ހިފާއްޓަ ބާއްޓާފަ އަޅަނީ. އަޅުގަނޑަށް ބޭސް ކާން ދޭ ގަޑި ހިސާގަނޑު އެންމެންނަށް އިނގޭނެ. ރޯ ލަމޭ. އިންޖެކްޝަންތަ ޖަހަނީ؟ އުހުން، އިންޖެކްޝަނާ ބޭސް ބޮނީ ހަމަ. ދެން ތުއްތުނާޔާ އެމްއާރްއެމްގަ އުޅޭ ކުދިންކޮޅާ އައިސް ހިފާއްޓާ ބާއްޓާ އޮބާ ބާވާ އަޅުގަނޑަށް ބޭސް ދޭނެ. މިހާރު ރައީސަށް ވެސް ދަންނަވައިފީމޭ އަޅުގަނޑުގެ ސެކިއުރިޓީ ވަރުގަދަ ކޮށޭ. އެއީ ވާނެ ގޮތަކީ. ހިފާއްޓާ ބާއްޓާ ބޭހެއް ނުދެވޭނެ ދޯ ހަސަންދީ. މަޑުކޮށް މަނިކުފާނު ނުބުންޏާ ދެން. އަޅުގަނޑުގެ ސެކިއުރިޓީއާ އަޅުގަނޑުގެ ސޭފްޓީއާ މިކަންތަކާ ތައާރުޒް ވާނެ ދޯ ހިފާއްޓާ ބާއްޓާ ބޭސް ދެންޏާ. މަނިކުފާނަށް ރަނގަޅަށޭ އިނގޭތޯ އެކަން ކުރަނީ އިނގޭތޯ. މަނިކުފާނުގެ ހާލަތަށް ބަލާ، މަނިކުފާނުގެ ސިއްހަތަށް ބަލާ. ވަރަށް ނުބައޭ ހަސަންދީ އެ ބޭސް. އެކަމަކު އޭގެ އިންނާނެ ވަރަށް މީރު ބޭހެއް. ހަމަ ސްޓްރޯބެރީ ރަހަލާނެ. އިންނާނެ އެތާ އެއްކަންނޭނގެ ބެޔާއެއް ޖަހާފަ އިންނަ ބޭހެއް. ވަރަށް މީރުވާނެ. އަޅުގަނޑު ވަގުވަގަށް ވެސް ބޮމޭ އެ ބޭސް އިރުއިރުކޮޅާ. މަނިކުފާނު އެހެން ނުވަދެ އޭގެ ސައިޑް އިފެކްޓްސް ވެސް ހުންނާނެ. ސައިޑް އިފެކްޓެއް ނުހުންނާނެ އޭތިގެ. އޭގެ ހުންނާނެ ސައިޑް ކަޓެއް. ކަޓެއް؟ އާ، އޭތި ބޮއިގެން އެއްކަލަ ޕޮލިހަށް ގެންދިޔަ ދުވަހު އެ ކުއްޖާ އައިސް އަޅުގަނޑު ކައިކަ ބައްދަ ބައްދާ ބުނާ. އެއީ އާއްމުކޮށް އަޅުގަނޑަށް ބޭސް ދޭން އަންނަ ކުއްޖަކީ. އޭނަ ވަރަށް ރަނގަޅުވާނެ އަޅުގަނޑަށް. ރީތި މަންޖެއްތަ؟ އާ، ވަރަށް ރީތިވާނެ. އޭނަ އަޅުގަނޑަށް ގަދަކަމަކުން ބޭހެއް ނުދޭނެ. އޭނަ އަޅުގަނޑު ހައްދައިގެން އަޅުގަނޑަށް ބޭސް ދޭނެ. ވަރަށް ރަނގަޅުވާނެ. އެއްކަލަ ބޯލާ ބޯލާ އަނގަ ހުޅުވާ ބްރޫ އަންނަ އެގޮތަށް އަޅުގަނޑު ވަރަށް އުފާވޭ އޭނަ އަޅުގަނޑަށް ބޭސް ދޭ ގޮތުން ވެސް. އަޅުގަނޑަށް ހީވަނީ އެމްޑީޕީން ފޮނުވާ ހުރި އެޖެންޓެއް ހެން އެއީ. އެ ކީއްވެ އެހެން ހީވަނީ؟ ދެން ހީވަނީ ބައެއް ފަހަރަށް އޭނަ ކަންތައް ކުރާ ގޮތުން ވަރަށް ގާތްކޮށްލާގެން އުޅެނީ. ދެން އަނެއްކާ ވަރަށް ލޯބިން އަޅުގަނޑަށް ފެންވަރުވާ ދީ ނިންދަވާ ކާންދީ މި ހުރިހާ ކަމެއް ކޮށްދޭނީ އޭނަ. އެހެންތޯ؟ އެ މަނިކުފާނު ވަރަށް ލައިކް ވެ ދެއްތޯ މި މަންޖެ؟ ދެން ލައިކެއް ނުވޭ ދޯ. އެކަމަކު ވަރަށް ރީތިވާނެ. އިންނާނެ އަޅުގަނޑު ކުޑަ ކުޑަ ފޮޓޯއެއް ވެސް އޭނަ. އަޅު ތަންކޮޅު ބޮޑުވަރެއް ނު. ފޮރުވާފަ. އޭ، އަނެއްކާ މި ވާހަކަ ނުދައްކައްޗޭ މާ ގިނަ މީހުން ކާރިގަ. އާ، ނުދައްކާނަ. ސީރިއަސްކޮށް ތުއްތުނާ އެނގިއްޖެ އެފްބީ މާ އަންފްރެންޑް ވެސް ކުރާނެ ވަރަށް ކަޑަވާނެ. ކަލޭ އިނގޭތަ؟ ތުއްތުނާ އެއީ ޑްރެގަންއެކޭ. ޑްރެގަންއެކޭ؟ އާ. އަޅުގަނޑު ކާވެސް ލާފާނެ އޭނަ ވަރަށް ނުރައްކާ ގޮތެއް. ހަސަން އިނގޭތަ ކުރީ ދުވަސް ތުއްތުނާ އަނގައިން އަލިފާން ވެސް ދޫކުރި. އެހެން ނުވާނެ. އާ. އެ ވީ ގޮތަކީ އޭނަ ފާހަނައަށް ވަދެ މާ ގިނައިރު ވާތީ މަ މަޑުމަޑުން އެތާ ފާރުމަތިން އަރާ އެތާ އިންނަ ބޮކްސަކުން ބަލާލި. ބެލިއިރު އޭނަ އަނގައިން ދުން ވެސް އަރާ. މަނިކުފާނު އަސްލު އަޅުގަނޑަށް ހީވާ ގޮތުން އެނގޭތޯ ތުއްތުނާ ޑިޕްރެޝަނަށް ގޮސްގެން ސިގަޓު ބޮނީ ވިޔާ. މަނިކުފާނު ތި އުޅޭ ގޮތުން. ކިތަންމެ ދުވަހެއް ބޯތަ އަޅުގަނޑު އިނގޭ ކަމަށް ނަހަދަ ހުންނަނީ. ބޮލަށް ފަސޭހަ އޭރު. މިއަދުވެސް އަޅުގަނޑު މިތަނަށް އަންނަނިކޮށް ދުރުގަ ހުރެ ފޮނުވާލި ފްލައިން ކިސް އެއް ވެސް. ހަމަ ސީދާ ސިނގިރޭޓު ވަސް ދުވަނީ. ހަސަންދީ އިނގޭތަ ތުއްތުނާ ޝީގަ އަޅުގަނޑުގެ ދޭތެރެ ދުރު ކުރަން ވެގެން ސިނގިރޭޓު ވެސް ބެހިޔޭ. ދޭތެރެ ދުރު ކުރަން ސިގަޓު ބޭނުން ކުރޭތަ؟ އާ، އޭނަ ބުނީ އަނބިފިރިކަމުގެ ގުޅުން ހިނގުމުގެ ބަދަލުގަ ސިނގިރޭޓު ބޯށޭ. އެހެންތަ؟ އާ، އޭރަކު ދަރިންނެއް ނުލިބޭނެ. އަނެއްހެން ރަނގަޅު ވާހަކައެއްދޯ އެއީ. އަނެއްކާ ކިޔާ ރީތިވެސް އާދައެއް އެއީ ދެމަފިރިން އެއްކޮށް ބޭރުގަ ތިބެގެން ސިނގިރޭޓު ބޯލުން. އެހެންނު؟ ކޮންމެ ރެއަކު ދަރިންކޮޅު ނިންދަވާލާ ދެމަފިރިން ސިޓިން ރޫމަށް ނިކުމެ ތިބޭނެ ޖޮއިންޓު ޖަހާލާ. ޖޮއިންޓު ޖަހާލާ. އާ. ކިތައް ރަށް އޮތީ އެގޮތަށް ދޭތެރެ ދުރުކޮށްފަ. އާ، މި މީހުންނަށް ހުރަސް ބަހައިގެން ވީ ކަމެއް ނެތް. ހަސަންދީ އަހާބަލަ ފެހެންދޫ މީހުން ކައިރި. ވަރަށް އާބާދީ ކުޑަ ރަށެއް އެ، ވަރަށް އާބާދީ ކުޑަ. ހަމަ ގިނަ މީހުން މަރުވި ކެންސަރު ޖެހިގެން. އާ، އާބާދީ ކުޑަކުރުންތޯ މީގެ ޕޮއިންޓަކީ. ޔޫއެން މީހުން ވެސް އައިސް ތިބީ ހަމަ ހައިރާންވެފަ. ދޭތެރެ ދުރުކުރަން ވެގެން ސިނގިރޭޓު ބެހީމަ. އެމީހުން ހައިރާންތަ ރުޅިއެއްނޫންތަ އައީ؟ ރުޅިވެސް އައިސް ތިބީ ކިރިޔާ ކަތީބު ގައިގަ ނުލެޑީ ވެސް. ކަތީބަށް އިނގިރޭސި އިނގޭނަމަ ލަޑަން ވެސް ލެޑީސް އެފަހަރު. ކަތީބު ކުރީ ކޮބާ؟ ޝީގެ ކަމެއް ނޫން އެއީ. ތުއްތުނާ ކަމެއް ނޫން. ކަތީބުތޯ އެމީހުންނަށް އެންކަރޭޖް ކުރާނެ ކަންތަކަށް. ދެން އެކަމެއް ވާން އޮތް ގޮތަކަށް ދޯ ވާނީ ހަސަންދީ. މިމީހުން ކައިރި ކިތަންމެ ދުވަހެއް ކިޔާތަ ކޮންޓްރޯލް ކުރާށޭ، ކޮންޓްރޯލް ކުރާށޭ، ކޮންޓްރޯލް ކުރާށޭ. ވަރަށް އަޒުމް ވަރުގަދަ ބައެއް. އެންމެ ފަހުން ސިނގިރޭޓު ދީގެން ކޮންޓްރޯލް ކުރަން ޖެހުނީ. އޭގެ މާނައީ ކުރީގަ ހަމަ އެއްގޮތަކަށް ކޮންޓްރޯލް ނުވި. ކޮންޓްރޯލް ސިގަރޭޓު ނުވި. ދިނިއްޔާ މި މައިތިރިވީ. ދެން ސިގިރޭޓުން ސަލާމަތްވެސް ދެތިން މީހަކު އެ ރަށުގަ. އެ ދެތިން މީހުން މިހާރު އެބަ އުޅޭ އެކޮޅުގަ. އޯކޭ، އޯކޭ. ތިވާހަކަ ބާއްވާ ހިނގާ އަނެއް ސުވާލަށް ޖެހިލާ. އަނެއް ސުވާލަކީ، މިހާރު މަނިކުފާނު ހިތްހަމަ ޖެހޭތޯ މި ބެހި ގޮތާ ދޭތެރޭ. އެއްގޮތަކަށް ވެސް ހިތްހަމައެއް ނުޖެހޭ. މެދުން ގޯޅިގަނޑެއް ލާފަ ކުދި ކުދި ގޮޅިތަކެއް ހަދާފަ، ކުރިމައްޗަށް ވީބާގެ ބޮޑު ފިހާރަ ބަރިއެއް ހަދާފަ، އެބައި ދޮންމަންމައަށް ދީފަ. ހަސަންދީ ވިސްނާ މިއޮއް ފަދަ ޒަމާނުގަ މަޖީދީ މަގަށް ވީބާ ދޮންމަންމަޔަށް. ދޮންމަންމަ ކުދިންނަށް ހުރިހާ މޮޅެއް. މަ އޭގެ ފަހުން ނުވެސް ވަންނަން އެގެއަކަށް. ކޯޗެއް ބެހި ވާހަކަ ތި ދައްކަނީ؟ މިދައްކަނީ ކާމިނީގެ ބަހާ ހުސްކޮށްފިޔޭ. މަށަކަށް ނުލިބޭ ފައިވާން ބަހައްޓާލާ ވަރުގެ ތަންކޮޅެއް ވެސް އެތަނުން ހަސަންދީ. އޭރު ވެސް ދޮންމަންމަޔާ ޖެހުނީމަ މަށަށް އިނގޭ މިހެންކަން ކަންތައްތައް ވާނީ. އާ. ދޮންމަންމަ ހުންނާނީ ފާޑެއްގެ ގޮތަކަށް ހަސަންދީ. ވަރަށް ރީތިވާނެ. އަނެއްކާ ކަންތައް. އެ މައްސަލައެއް މަށާ ބައްޕަޔާ ދެމީހުން ޖެހުނީ އަސްލު. މަ ނުލާހިކު ބޮޑުވިފަ މަށަށްވުރެ މާ ޔަންގު ބިޓެއް ގެނެސް ގެޔަށް ވައްޓާ ދޮންމަންމަޔޯ ކިޔާ. އޭތި ކަޑައެއްނު ދޯ ހަސަންދީ. އޭރުވެސް ބައްޕަ ކާރީގަ އަޅުގަނޑު ބުނީމޭ މަންމައެއް ވެއްޖިޔާމު ބޮޑުވާން ޖެހޭނެއްނު. ތި ކުޑަކުޑަ ކުއްޖެކޭ ތިގެނައީ. ތީތި ކަޑައޭ. ބުނީ އަހަރަކު އަޅުގަނޑު އަނގަޔަށް ފިތާލި. ބުނި ބުރިޖު އޯކޭ، ކޯލިޝަން އޯކޭ، ދޮންމަންމަ ވެސް އޯކޭ ވާނެ. ދެން އަޅުގަނޑު ކީކޭ ބުނާނީ؟ ބައްޕަ ހުރީ އޭނަޔަށް ގޮސް ހުސްވެފަ. ދެން ހަސަންދީ ވިސްނާލަ ބައްޕަޔަކީ ނުލާހިކު އެންމެން ރެސްޕެކްޓު ކުރާ ބައްޕަ ފޮލޯ ކުރާ މީހެއް. ބައްޕަ ނަމޫނާއަކަށް ބަލައިގެން އެންމެން އެ ދުވަސްކޮޅު އުޅެނީ. ދެން މިހާރު މިކުރި ކަމެއްގެ ސަބަބުން މިހާރު ހުރިހާ އެންމެން އުޅެނީ ދޮންމަންމަ ނަމޫނާއަކަށް ބަލައިގެން އަނެއްކާ. މަނިކުފާނު އެކަމަކު ތި ވާހަކަ ވަރަށް އިންޓްރެސްޓިން އިނގޭތޯ އަޅުގަނޑު ތި ދައްކަނީ. މި ދައްކަނީ އެއްގޮތެއް އެ ވާހަކަ އިނގޭތޯ އަޅުގަނޑު މި ދައްކަނީ. އަޅެ ކާމިނީގެ ބެހި ވާހަކަ ގޮތެއް ނޫން އިނގޭތޯ މި އަހަނީ ކޯލިޝަން މި ސަރުކާރުން ބެހި ގޮތް އިނގޭތޯ. ސަރުކާރު ބެހި ގޮތް ދޯ؟ ބެހި ގޮތޭ ބުނީމަ ކަންނޭނގެ ގޯތި މައްސަލަ އަދިވެސް މަމެން ނުލާހިކު ރުޅިއައިސް. ދެން ކޯލިޝަނުން މިހާރު މި ބެހި ގޮތް އަނެއްހެން އޯކޭއެއްނު؟ އޯކޭ. އާ، ތުއްތުނާ ހެޕީ، އިއްލަބެ ހެޕީ، އުމަރު ޒާހިރު ހެޕީ، ދެން ދޮންމަންމަ ވެސް ހެޕީ. އެހެން ރަނގަޅެއްނު؟ ބަލަ، އުމަރު ޒާހިރު ދެން ހެޕީ ވާން ޖެހޭތަ ކޮންމެ؟ އާ، އުމަރު ޒާހިރު ވިދާޅުވި، ހަނދާންކޮށް ކުޅުންތެރިން ލައްވާ ދަނޑަށް ފެން ޖަހައްޗޭ. މީ ދަނޑަށް ފެން ނުޖެހިގެން ކުރާ ކަމެއް ނޫނޯ ކޮންމެހެން. މީ ކުޅުންތެރިންގެ ހިތުގަ ދަނޑަށް ލޯބި ޖައްސަން ކުރާ ކަމެއް. ފެން ޖަހަން އެބަ ތިއްބޯ ބައިވަރު މީހުން. ކީކޭ އަޅެ ބުނާނީ؟ ދެން އަޅުގަނޑު ބުނެފި މިހާރަކު ދަނޑަކަށް ނުވަދޭ އެއްވެސް މީހަކު، މިހާރަކު އެމީހުން ނޫޅޭ އެކަމަކާ ހެދި. ބުނި ހުރިހާ ސަޕޯޓަރުން ގެންނަރު، ސަޕޯޓަރުން ލައްވާ ފެން ޖަހުވާށޭ. އޭރުން އެމީހުން އެ ކުޅިވަރު ދެކެ ލޯބިވާނެ. އަނެއްހެން ރަނގަޅު ވާހަކައެއް، ދަނޑު ދެކެ ލޯބިވެގެން ދަނޑަށް މީހަކު އަންނާނެ ދޯ؟ އާ، ރަނގަޅު ވާހަކަ. ދެން ވިދާޅުވާންތަ މަނިކުފާނު ކިހިނެއްތޯ ކެބިނެޓް ބޭފުޅުން ތި ހޮވީ؟ އެއްވެސް އެއްޗެއް ބަލައިގެންތޯ؟ މިހާރު މާފުށީ ޖަލުން އުއްމީދު ކަނޑާލާފަ ހުރި ތަނުން ދެ ގޮލަޔަކާ، ކަރެކްޝަނުން ކަރެކްޓު ނުވެފަ ހުރި ތަނުން ތިން ކުދިންނާ، ރީހެބު ތެރޭގަ އުޅޭ ދެ ޑީލަރުންނާ، ދެން މެކްސިކޯ ކާޓެލްއަކުން ލިބުނު ވަރަށް ރަނގަޅު ކުއްޖެއް. މިކޮޅަށް ގެންނަނިކޮށް އެއާޕޯޓަށް ދަނިކޮށް މަރާލައިފި. ދެން އައިޖީއެމްއެޗް އައިސީޔޫއިން ވެސް އެބަ ނަގާ ދެމީހަކު. އަދުތޯ މާދަމާ ތިބި ތަނުން ދެމީހަކު. އެއީ؟ އޭ ދެން ކުއްލިއަކަށް ޕާޓީ ބަދަލު ކޮށްލަން ޖެހުނަސް ފަސޭހަވާނެތާ ދޯ އެމީހުން ކަންތައް ދުއްވާލަން. އެހެންވެގެން އެތަނުން ދެ ގޮލަޔަކުވެސް މިލީ. ކޮންމެއަކަސް އަނެއްހެން އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ އަޅުގަނޑަށް މި ނެގުނު ކުދިންކޮޅާ ދޭތެރޭގަ. ދެން ވަރަށް ނަސޭހަތް ދިނިން ކުދިންނަށް، ވަރަށް ނަސޭހަތް ދިނިން. މިކޮޅަށް ގެނެސް އަޅުގަނޑު ބުނިން އެ ކުދިން ކައިރި ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެކޭ މި ހަވާލު ކުރަނީ. ތެދުވެރިކަމާ އަމާނަތްތެރިކަމާ އެއްކޮށް މިކަން ކޮށްދެއްޗޭ ކަލޭމެން ކުދިން. އަދި ހުވާވެސް ކުރަން ޖެހޭނެ މިތަން. ހަމަ ބުނިހާ ތަނަށް އެއްގޮލަޔަކު ބުނެ، ހަމަ ހުވާ މަ ނުބޮމޯ. ދެން ވަރަށް ނަސޭހަތް ދިނިން އަޅުގަނޑު އެ ހުރިހާ ކުދިން. ދެން އެހެންވީމަ މިހާރު އެއްކުއްޖެއްގެ ހުވާ ކަންތައް ވެސް އެހެރީ ނިމިފަ. ދެން ބާކީ ތިބި ކުދިން ދެން އިތުރަށް ހުވާ ކުރަން ޖެހޭ. ހުރިހާ ނަސޭހަތެއް ދީފަ ހަސަންދީ ބުނާކަށް، ހުރިހާ ނަސޭހަތެއް ދީފަ އެތަނުން ނިކުތްއިރުގަ އަޅުގަނޑު މޭޒުމަތީގެ ލެޕްޓޮޕެއް ނެތް. ނޭނގެ ވީ ހިސާބެއްވެސް. ވަރަށް ފަރިތަ އެ ކުދިން، ހަމަ ވަރަށް ފަރިތަ. ވަރަށް ގާބިލް ކުދިންކޮޅެއް އަޅުގަނޑަށް މި ނެގުނީ. ދެން މަނިކުފާނު މައްސަލަ ޖައްސަން ވީނުންތޯ އެހެންވެއްޖެޔާ؟ އުހު، މައްސަލައެއް ނުޖެއްސޭނެ. މައްސަލަ ޖައްސައިފި އަނެއްކާ މަށޭ ބަސްޓުވާނީ. މަވެސް ތަނަކުން ކަޓުވާލި އެއްޗެކޭ އެއީ. ވަގުން ޖެހޭނީ ވަގުން ދޯ؟ ދެން ކުރީ ދުވަސް އަޅުގަނޑު މީނީ ހެނދުނު ގަޑީ ގޮސް ކޮފީއެއް ބޯލަން ވެގެން ޑައިޓް ނޯމޯއަށް ވަދެ. ކޮންތާކެ؟ ހެނދުނު ޑައިޓް ނޯމޯ ރެސްޓޯރެންޓު. އެތަނަށް ވަދެވިން ކޮފީއެއް ޖަހާލަން. އިންދަ ފެނިއްޖެ އަޅުގަނޑު އޭރު ނެގި ކުދިންތަކު ތެރެއިން އަނެއް ހެލްތު މިނިސްޓަރަކަށް ނެގި ކުއްޖާ. ބޭސް ސިޓީއެއް ހިފައިގެން އެކަކު ކާރިން އަނެކަކު ކާރިން މިއޮއް ސަލާން ޖަހަނީ. މަންމަ އޮޕަރޭޝަން ކުރަން ޖެހޯ، ބައްޕައެއް ނެތޯ ކިޔާގެން ހަމަ މީހުން ކައިރި ސަލާން ޖަހަމުން ހިނގަނީ. މީރު އޭނަ މަންމަ މަރުވެއްޖެ އޭނަ ނުވިހަނިސް. އެހާ ކުރިން އޭނަ މަންމަ މަރުވެއްޖެ. ނުވިހަނިސް މަންމަ މަރުވެއްޖެ. އާ. ގާތްގަނޑަކަށް ދެން މި ބުނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ މި މީހުން ރައްޔިތުންނާ މިހާ ގާތުން މިހާ ގަޔާވެގެން މިކަން ކުރާތީ. އެކަން ކުރާތީ ހިތްހަމަޖެހޭ މަނިކުފާނު. ވަރަށް އުފާވެފަ އަޅުގަނޑު. ސާބަސް. އިއްޔެގަ ގުޅި އަބޫ ވެސް. އަބޫ އަޅުގަނޑަށް ގުޅާ ބުނި. ބައްލަވާ، ރައީސް އަބޫ އިނގޭތޯ؟ އޯކޭ، ރައީސް. ރައީސް އަންނަން ޖެހެނީ މަގޭ ނަމަށް ދޯ. މިހާރު އެ ރައީސް. އޯކޭ، މައްސަލަ. އަބޫ ވެސް އަޅުގަނޑަށް ގުޅާ ބުނި ކޮންކަހަލަ ކުދިންނެއް ހެއްޔޭ ތި ނެގީ އަނެއްކާ. ދެން އަޅުގަނޑު އަހައިފިން ކިހިނެއް ހެއްޔޭ ވީ ގޮތެއް ބުނެބަލަ. ބުނީ ތިމަންނަ އޮފީހުގަ އިނދެ އައިސްޔޯ ކަލޭގެ މިނިސްޓަރެއް. އައިސް ވަދެފަ ބުންޏޯ. ދެން ބުނާކަށް ނަހަދާނަމަ ދެން ލަޑާނީ ވަޅިއެއް ކިޔާ ނިކުމެގެން ހިނގައްޖެ މޭޒުމަތީ ލަޑާފަ. ދެން އަޅުގަނޑުވެސް ބުނިން އަބޫ ކާރީގަ ކުޑަކޮށް ބަލާލަ. ދެން އަޅުގަނޑުވެސް ބުނިން ރައީސް އަބޫ ކާރީގަ ކުޑަކޮށް ބަލާލާގެން އުޅޭށޭ މި ދުވަސްކޮޅު. ދެން މި ދުވަސްކޮޅު މާފަންނުކޮޅާ އެ ބުރިޖު ސަރަހައްދާ ކުޑަކުދިން ބަގީޗާ ތަންތަނަށް ނާރާށޭ އެއްގޮތަކަށް ވެސް. ކުޑަކޮށް ބަލާލާގެން އުޅޭށޭ، އޭރުންނޭ ރަނގަޅުވާނެ. އެތަންތަން މިހާރު އެންމެ ކޮންޓްރޯލް ދަރު. ދެން މިކުދިން މިނިސްޓަރުންނަށް ލީމަ އެކުދިން ކޮންޓްރޯލް އޮންނަ ސަރަހައްދަށް އަހަރުމެން ބަލާގެންތާ އަރާ އުޅެން ޖެހޭނެ. ދެން އަޅުގަނޑު އަނެއްހެން ކުދިން ކައިރި އަހާލިން ކިހިނެއްހޭ ވެގެން ތިއުޅެނީ. ބުނީ ކުރީ ދުވަހު ރާޅުގަނޑަށް ފޮނުވައިފިޔޯ ފާޑެއްގެ ގޮލަޔަކު ރާޅާ އަޅާ. އެތަނަކަށް ނޭރޭނެ ތިމަންނަމެންގެ ތަނެކޯ. އެތަނަކަށް ބޭނުންހާ މީހަކު ނުވެއްދޭނެ އެހެންނެއް. ބައްލަވާ، އެމީހުންގެ މިނިސްޓަރެއް، ސްޕޯޓް މިނިސްޓަރެއް. އެހެންތަ ވީ؟ އާއެކޭ. އެއީ އަނެއްފަޅި ނަގާ، ޖާސިމް ނަގާފަ ހުރި މިނިސްޓަރެއްތަ އެއީ؟ ރައީސް އަބޫގެ މިނިސްޓަރެއް ދޯ؟ ރައީސް އަބޫގެ މިނިސްޓަރެއް. އެ ސަރަހައްދު އޮންނަ މަގޭ ކޮންޓްރޯލްގައި. އެހެން ރައީސް އަބޫގެ މިނިސްޓަރެއް އެތަނަށް ދިޔަމަ ފަނިވާނެ. އެއީ ތި ވީ ގޮތަކީ. އާގޮތަށް އައިސް ބުންޏޯ، ދެން ބުނާކަށް ނަހަދާނަމަ ވަޅިޔޯ ލަޑާނީ. ތިބުނާ ގޮތަށް ވެއްޖިއްޔާ މާލެ ބަހާލާފަ، މުޅި ރާއްޖެ ބަހާލާފަ ތޯ އިނީ އެގޮތަށް. އެހެންނެއް ނޫންތަ އިންނަނީ. ހަމައެކަނި ކެބިނެޓެއް ނޫން. ކެބިނެޓު ބައިވަރު ދާއިރާތައް ވެސް އިންނާނެ ބެހިފަ. މިހާރު މަގޭ ޓެރިޓަރީއަކަށް އެހެން މީހަކަށް ނޭރޭނެ. އަބޫގެ ޓެރިޓަރީ ދެން އަހަރުން އެންމެންނަށް އެރޭނެ ދޯ. ޖާސިމްގެ ޓެރިޓަރީއަކަށް އެހެން މީހުންނަކަށް ނޭރޭނެ. ހުރިހާ އަންހެން ކުދިން އުޅެން ޖާސިމް ޓެރިޓަރީގަ. ސީރިއަސްކޮށްނޭ މި ބުނީ. އެކަން ވަރަށް ޖޭވޭ ދޯ ހުރިހާ އަންހެން ކުދިން އެ ޓެރިޓަރީ އުޅޭތީ. ދެން އަނެއް މަނިކުފާނަށް ބޭސް ދޭ މަންޒަރެއް ޓެރިޓަރީ ގޮތް ޔަޤީނެއް ވާނެ. މި އުމުރުގަ ދެން އަނެއްހެން ޖޭއެއް ނުވޭ ދޯ. ގެޔަށް ދިޔަސް ދެން ހަމަ އަނގަތަޅަން ތިބެން ދޯ ޖެހޭނީ. ފޮނުވާ ކޮޅެއް އޭރު ރަނގަޅުވާނެ. ދޮންމަންމަ ވާހަކަ ނުދައްކާ އަނެއްކާ. އޯކޭ، ދެން އަޅުގަނޑު ބްރޭކަކަށް ޖެހިލާނެ އިނގޭތޯ. މިހާރު ތިން ބްރޭކެއް ކިޔާފަ ކަލޭމެން ނައްޓާލީމަ ވޭތަ؟ މަ ބޯލާން އަޅުގަނޑަށް އެއްޗެއް ވެސް ނުލިބޭތަ؟ މަނިކުފާނު މި ކިހިނެއް ވާނެ؟ އެނަޖީ. ގެނެބަލަ. ކޮންސަންޓްރޭޝަން ވެސް ރަނގަޅުވާނެ އިނގޭތޯ. އާދެ، ބްރޭކަށްފަހު ބައްދަލުކޮށްލާނަން. އާދެ، ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ބްރޭކަށްފަހު އަޅުގަނޑު އަނެއްކާވެސް ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ކުރީގެ، ކުރީގެ، ކުރީގެ ރައީސާ އެއްކޮށް، އަޙްމަދު ޒަކީ. މަނިކުފާނު، އަނެއް ސުވާލު އިނގޭތޯ؟ މިހާރު މި ވަރަށް ފަހުން މެނެ މާލޭގެ ފެންބޮޑުވި ނޫންތޯ މަނިކުފާނު؟ އަޅުގަނޑުގެ ސުވާލަކީ މަނިކުފާނު ގެޔަށް އެއްވެސް އަސަރެއް ކުރިތޯއޭ؟ މަނިކުފާނު ގެޔަށް ފެން ވައްތޯއޭ؟ އާ، އެދުވަހު އަޅުގަނޑު ނިދާފަ ތުއްތުނާ ތެޅެމުން ފޮޅަމުން އައިސް އަޅުގަނޑަށް ގޮވާފަ ބުނި، ބޭބީ މުޅި މާލެ އަޑިއަށް ދަނީ އަވަހަށް ތެދުވާށޭ. ކޯޗިގެ، ކޯޗިގެ؟ ބޭބީ، އޭނަ އަޅުގަނޑު ކާރިން ކަމެއް ބޭނުންވެއްޖެ ކިޔާނީ ބޭބީ. ވަރަށް ލޯބިވާ ކަމަށް ހަދާ. އަޅުގަނޑު އަތުން އޭނަ އެއްޗެއް ބޭނުމެއް ނެތޭ ހަމަ ޑްރެގަން. އަދި ހަމަ މީނަ ބުނި، ބޭބީ އަވަހަށް ތެދުވާށޭ މުޅި މާލޭގެ ފެންބޮޑުވެގެންނޭ މުޅި މާލެ މީހުން އަޑިއަށް ދަނީ. ދެން މަ ބުނެފިން އަދި ކިރިޔާހޭ ކަލޭމެންނަށް ތީނގުނީ މާލެ އަޑިއަށް ދަނީ. މަ 30 އަހަރު ވަންދެން އެ ވާހަކައެއް އަބަދު މިގޮވީ. އަދި މަށާ އެވަރަށް ދިމާވެސް ކުރީމެއް ނޫންހޭ ކަލޭމެން އެނގިއްޖެ. ތިމާވެށީގެ އައްޕައޭ، ތިމާވެށީގެ އައްމައޭ ކިޔާގެން. މަށަށް ރަނގަޅީވެސް ދެން އަޑިއަށް ދިޔައްޔާ އޭރުންނޭ ކަލޭމެންނަށް އެނގޭނީ މަ ދެއްކި ތެދު ވާހަކަ. ދެން މަ ގުޅާފި މަގޭ ފާރޮއްޓެއަށް. ފާރޮއްޓޭ؟ އާ، މަގޭ ބޮޑު ސޮރު. ގުޅާފަ މަ ބުނެ ދަރިފުޅާ އަވަހަށް އަންނާށޭ ވަރަށް ސަކަރާތޭ. މިހާރު އަނެއް ބައްޕަ ބުރިއަށް މިއޮއް ފެން ވަންނަނީއޭ. ބައްޕަ ކޯޗެކޭ؟ ބައްޕަ ބުރިއަށް ފެން ވަންނަނީއޭ. ދެން ބުނިހާރަކު ބުނެފި، ބައްޕަ އަވަހަށް ގޮއްސަ ބަލާބަލަ އަނެއްކާ އަޅުގަނޑު ބުރިއަށް ފެން ވަދޭތޯ. ދެން މަ ބުނެފި އާއެކޭ ދަރިފުޅު ބުރިއަށް ވެސް ފެން ވަންނަނީ. މިހާރު ބައްޕަ ބުރިން އަނެއް ދައްތަ ބުރިއަށް ވެސް ފެންތައް ފައިބަނީ މިހާރު. ޕާޓީ ކުދިން ވެސް އައިސްގެން ގޯނި ގޯންޏަށް ވެލިއަޅާގެން ފަހަރަކު ބުރިއަކަށް އެބަ އަރުވޭ މިހާރު. ދަރިފުޅު އަވަހަށް އަންނާށޭ ބައްޕައަކަށް ދެން ނުވާނެ. އެކުއްޖެކޭ އެކުއްޖެއްގެ ބުރި ސަލާމަތް ކުރަން ޖެހޭނެ. ދެން މިހުރިހާ ވާހަކަ ދައްކާ ނިންމާ ފޯނު ބޭއްވިއިރު ތުއްތުނާ ބުރި ފާޑަކަށް ލޯ އަޅާ މަށާ ދިމާއަށް. ދެން މަނިކުފާނު ކިހިނެއްތޯ ހެދީ؟ ފެން ހިއްކަން ކިހިނެއްތޯ ހެދީ؟ ދެން ފެން ހިއްކާކަށް މާ ބޮޑު ކަމެއް ނުކުރަން. އަޅުގަނޑު ހަމަ ނޮވެމްބަރު 3ގެ ދެން އަވަހަށް ފާރުމަތިން ފުންމާލައިގެން ބެޗީ. ބޮޑު ކަމެއް ޖެހިއްޖާ ދެން އަޅުގަނޑަކަށް ތޮބިއަތުގަ ހުންނަ ކަމެއްތަ ބެޗުން އެއީ އެހެންވީ. ދެން އަނެއްކާ ނަސީބު ރަނގަޅު ކަމުން ފުންމާލިތަނާ ދިޔަގޮތަށް ގޮސް ގުޅޭވަރަކަށް ޖެހުނީ ޖެހިގެން އިން ގޭ ގުރާކުރި ތެރެއަށް. ހަމަ ޖެހުނު ކަމެއް ނޭނގި އަޑުފައްގަނޑު އިވުނު ހާރުން އެގޭ ކުޑަމަންޖެ އައިސް ބުނި، މަންމާ މީނދި ކޮކަޓޫ ވިހާފައޭ. މިއިނދީ ކުޑަކުޑަ ކޮކަޓޫ ވިހާފަ އަދި ފަތްވެސް ނުފަޅޭ. ދެން ކީކޭ ބުނަން؟ ދެން ދެނީ ދުވާލަކު ބަދަން ފުކެއް. ދުވާލަކު ބަދަން ފުކެއް. އަޅުގަނޑު ބަނޑުހައިވެގެން ނެތް ގޮތެއް އިނގިއްޖެ. އެގޭ ކޮޓަރީތެރޭގަ އިނިން ހަފްތާއެއް ހަރު. ދެން ހަޅޭއްލަވަން ހެދީމަ. ދެން ހަޅޭއްލަވަން ހެދީމަ އަދި އެމަންޖެ ބުންޏޭ، ޅައެއްޗިއްސަށް ނުވާނެ ގިނައިން ކާން ދޭކަށް، އެންމެ ބަދަން ފުކެކޭ ދޭންޖެހޭ. ވަރަށް ހާލުގަ އަޅުގަނޑު އުޅުނީ އެތާގަ. އެވަރުން ވެސް ފިލޭތަ ދޯ މަނިކުފާނު ވިސްނުން އޮތީ. ދެން ހަސަންދީ ހަތަރު ބުރި ފަސް ބުރިއަށް ފެން ވަންނައިރުގަ ކިހިނެއް އަޅުގަނޑު އެކަނިމާއެކަނި ހުރިހާ އެއްޗެއް މައިތިރި ކުރާނީ؟ އޭތާ ވިދާޅުވާންތަ މަނިކުފާނު ދެން ފަހަކަށް ސަލާމަތްވީ ކިހިނެއްތޯ؟ ދެން ތުއްތުނާމެން ވަރަށް ފާލު ބަލައިގެން އެތައް ދުވަހަކު އުޅެގެން ހަފްތާއެއް ވީފަހުން އިނގުނީ އަޅުގަނޑު މީނީ އަދި ޖެހިގެން އިން ގޭގަކަން. ދެން އައިސް އަޅުގަނޑު ގޮވައިގެން ނައްޓާލި. ކުޑަމަންޖެ ވަރަށް ރުއި. ފާލު ބަލައިގެންތޯ އެވަރު؟ ފާލު ބަލައިގެންތޯ. ދެން އެގޭ އުޅުން ކުޑަމަންޖެ ވަރަށް ރުއި އިނގޭ. ހަފްތާއެއް ވީއިރު އަނެއް އަޅުގަނޑު ހުރީ ލޯބި ޖެހިފަ އެމަންޖެއަށް. އެއީ އެގޭ މީހުން އެ އިންނަ ރޫޓިންނުން ދުވާލަކު ބަދަން ފުކެއް ދިނަސް އެމަންޖެ ވަގުވަގު އައިސް ދޭތެރެއަކު އިތުރަށް އަޅުގަނޑަށް ކާންދޭ. އިތުރަށް ދޯ؟ ކުދިން ވަރަށް ލޯބިވާނެ ގުރާ ދެކެ އަސްލު. ދެން މަނިކުފާނު ވިދާޅުވާންތޯ އަނެއް ބީ. އެމަންޖެ މަށަށް ކިޔަނީ ޕިންކީ. ކޯޗެކޭ؟ ޕިންކީ މަށަށް ކިޔަނީ. ޕިންކީއޭ؟ ކުޑައިރުންސުރެ ނަން ކީމޭ ބޮޑުވާއިރު އޮޅުވާނީ. މަގޭ އިތުރަށް ލަޑާފާނަމޭ. އައްލާ މަނިކުފާނު ޕިންކީ ގުޅޭނުތަ މަނިކުފާނު ޕާޓީ ކުދިންނުންތޯ؟ އެވެސް މިހާރު މަގޭ އަތަކު ނެތޭ. އެވެސް މިހާރު އަރުއްވައިގެން ފިނޭގެ ވީ ހިސާބެއްވެސް. ކޮބާތަ ސުޕްރީމް ކޯޓު މީހުން ނޫޅޭތަ ދޭކަށް މަނިކުފާނަށް؟ އަދި ދޭނެ. އަދި ދޭނެ. ހުރިހާ އެއްޗެއް ބަހާ ނިންމާފަ ދޭނެ. މަ މި ހުރިހާ އެންމެން ބަހާފަ ބާކީ ކާން ހުންނަ މީހާ ވިއްޔަ. ވައްލާ ތި ވާހަކަ ދައްކާނެ ކަންތައް މިހާރު އެ ޕާޓީގެ މީހުން ނޭނގޭތަ ޕްރައިމަރީއެއް ކަނުލާ ބަހާ ނިމިއްޖެ ހުރިހާ އެއްޗެއް. މަޑުކޮށްބަލަ. މިހާރު އަޅުގަނޑު ވާނެ ދޫނިރާއްޖޭގެ އެންމެ ގިނަ ޕާޓީ އުފެއްދި މީހާއޭ. ދެން މަނިކުފާނު ވިދާޅުވާންތޯ އަނެއް މާލޭގެ މަގުތައް ފެންބޮޑުވާ މައްސަލަ. ކީއްވެތޯ މިހެން މި ވަނީ؟ ފެން ބޮޑުވަނީ ކިހިނެއް ވެގެންތޯ؟ ސުވާލަކީ. މިދިޔަ ސަރުކާރުގެ ސެގޭތޯ ތުނބުޅިއެއްލި، ކުޑަކުޑަ ތުނބުޅިއެއްލި މީހެއް އިރުއިރުކޮޅާ މަގުތައް ހެދިއެއްނޫންތޯ؟ އޭނަ ބުނި މަގެއްގެ ފެންބޮޑުވި ދުވަހެއް ހަނދާނެއްވެސް ނެތޭ. އައިކޭ، ކިހާ ބޮޑު ވަލެއް. އޭގަ ހަސަންދީ ވާގޮތަކީ މާލެ މި އިންނަނީ އަސްލު އިންނަން ޖެހޭ ވަރަށްވުރެ ކުޑަ ތަންކޮޅެއް އަޑީގަ. ކުޑަ ތަންކޮޅެއް ބަނޑިވެފަ އިންނާނީ. 1 އިންޗި ވަރު އިންނާނެ އަޑީގަ. އެކަން ވީ ގޮތަކީ ވަރަށް ކުރީގަ ޑައިނަސޯ އުޅުންއިރުގަ ޑައިނަސޯތައް މި ހެދި ގޮތަކީ އާގޮތަށް އައިސް މި ކާލީ ދޮންހިޔަލަ. ކޯޗެއް؟ ދޮންހިޔަލަ. އެކަމާ ރުޅިއައިސްގެން އަލިފުޅު ހެދި ވަރަށް ވަރުގަދަ ފަންޑިތައެއް. އޭރު އިންސާނުން ތިބިތަ؟ އޭރު އިންސާނުން، އަނެއް އިންސާނުން އެހާ ބޮޑަކަށް ނޫޅޭ ކަމަށް ދޮންހިޔަލަ އަލިފުޅާ އުޅޭ. ދެން މީނަ ވަރުގަދަ ފަންޑިތައެއް ހެދި ހާރަކުން ބޮޑު ސިންގާ ހިލަގަނޑެއް އައި. އާގޮތަށް އައިސް ވެއްޓި ޖެހުނީ އައިޖީއެމްއެޗާ ދިމާލަށް. އެ ޖެހުނު ގޮތަށް އެތަން އިންނަ ބަނޑިވެފަ އިންޗިއެއް ވަރު އަޑިކޮށް އިންނާނެ. ދެން އެހެންވީމަ ވާގޮތަކީ މުޅި މާލޭގެ މި ހެދޭ ހުރިހާ ފެނެއް އެދިމާލަށް މިހާރު މި ދަނީ. އެހެންވެ އެކުން އެތަނުގެ އެ ބޮޑަށް ފެންބޮޑުވަނީ. އެއީ އަސްލުގަ މާލެ މި ފެންބޮޑުވާ ސަބަބަކީ. މާލެ މި އޮތީ. މިހާރު ވެސް ހަސަންދީ ބަލާބަލަ ސެޓެލައިޓް ފޮޓޯއަކުން ބަލާއިރުގަ އިންނާނެ ތަންކޮޅެއް އިންނާނެ އެދިމާލަށް އަޑިވެފަ އައިޖީއެމްއެޗާ ދިމާލަށް. އެތާ އިންނާނެ ކުޑަކުޑަ ލޯވަޅެއް. ސައިންޓިސްޓުން ވެސް އެތަން ބަލަ ބަލާ ރިސާޗްތަކާ އެއްޗެހި ކޮށްކޮށްފަ ބުނީ މިތަނަށް ކިޔާނީ ބްލެކް ހޯލް. އާތްސް ބެލީ ބަޓަން. އެތާ އިންނާނެ ކުޑަކުޑަ 2-3 އިންޗިއެއް އިންނާނެ އަޑިއަށް. އައުޓީ އެއްތަ އިނީ؟ ދެން އަސްލު ކުރީގަ މީ ހަމަ ސީދަލަށް އޮމާންކޮށް އޮތް ބިމެއް މުޅި ދުނިޔޭގެ ހުރިހާ ބިމަކީ. ދެން އެދިމާލުގަ ދެން އޭރު ގަސްތަކާ އެއްޗެހި ހަދާ ވަރަށް ރީތި ބީޗެއް. އެތަނަކީ މި ހުރިހާ ޑައިނަސޯތަކެއް ދަތްއުނގުޅަންވެގެން ވެލިނަގަން އަންނަ ތަން. އެހެން އައިރުގަ ދޮންހިޔަލަ މި އިންނަނީ އަތިރިއަކަށް ދާންވެގެން އެތާ އިށީނދެގެން. ދެން އޭރު ކަނޑިކިވެސްމަތި ބާލާ ދުރުގަ. ދެން ކުއްލިއަކަށް ގަސްތަކު ތެރެއިން ޓީރެކްސްއެއް ނުކުތީ ދޮންހިޔަލައަކަސް ނުކެރޭތާ ދުވެފަ ރަށުތެރެއަށް އަރާ. މީހުންނަށް ފެންނާނެ ދޮންހިޔަލައިގަ ކިހާ ދޮންވާނެ. ދެން މިގޮލާ ބީޗު މަތީގަ ދެކޮޅަށް ދުވަނިކޮށް ދުވަނިކޮށް ޓީރެކްސް އައިސް އޭތި ކާލި. ދޮންހިޔަލަ ކާލީމަ އެއީ އަސްލު މި ފަނީ ހިސާބު. އެހެންނޫނަށް މިއަދާ ހަމަވެސް ދޫނިރާއްޖޭގެ ދުވަހަކުވެސް ފެންބޮޑެއް ނުވާނެ. އަލިފުޅުގެ ރިވެންޖެއް ދޯ މީ؟ އަލިފުޅު ރުޅި މަޑު. މަނަމަވެސް ހިނގިއްޖެ ފަންޑިތައެއް ހަދާގެން ޑައިނަސޯތައް މަރާލީމުސް. އެއްނުވާ ދޮންހިޔަލައިން ހެދި. އަސްލު މަށަކަށް ހިއެއްނުވޭ ޓީރެކްސް ވެސް އަނެއްހެން މާބޮޑަކަށް ބަނޑުހައިވެގެންނެއް ހެނެއް ކާލިކީ. އެމީހުން ދަތްއުނގުޅަން ވެލިނަގާ ތަނަށް މީނަ ބޮކުޖަންޏާ އެއްޗެހި ސުބިއެއް ނަންތޯ. މަނިކުފާނު ދެން އަނެއް މީ. ނޫން، މިހާރު މަނިކުފާނު ކޮއްކޮ ނިދިން ހޭލައިފިއެއްނޫންތޯ؟ ވަރަށް ފަހުން ވާހަކަ ދެއްކިނުންތޯ ވަރަށް ގަދަޔަށް. ކުރީގަ ކީ އެއްޗެއް މިހާރު ހަނދާނެއްވެސް ނެތް. ކިހިނެއްތޯ އެހެރީ އަނެއްކާ؟ ބޭސް ނުކަނީތޯ މިހާރު؟ އޭނަ ބުނި ދޯ، ތިމަންނަ މީ އަލީ ނަސީރު ކަހަލަ މީހެއް ނޫނޭ. ދެއްކޭ ވާހަކަ ތިމަންނަ އިނގޭނެ. އިނގޭކަން އިނގިއްޖެއްނު. ކުރީގަ ބުނި ވައްކަން އޯކޭ، މިހާރު ބުނި ތިމަންނަ އެހެން ނުބުނެވޭ. މަވެސް ކޮންމެސް އެއްޗެއް ބެލިން. އޭނަ ކީ ހަރާން ހަލާލުގެ ވާހަކައެއް ނުވެސް އަންނާނެ. އެކަމަކަށް ނުވެސް ވިސްނަމޭ ހަމަ ކެއީއޭ. އެ މަނިކުފާނު ދެން ކޮއްކޮ ދޭނެ ބުނާނެ އެއްޗެއްވެސް ދޭނެ ނަސޭހަތެއް ވެސް އެއްޗެއް ނެތްތޯ؟ އަނެއްހެން އެބައޮތް ވަރަށް ރަނގަޅު އެއްޗެއް ދޭން. އަދަބެއް. އޭތި އަދި ދެވޭ ވަގުތު އައިސް ނުދޭގެން ބުނޭ. އޭނަ ދޭނަ އިރާދަކުރެއްވިޔާ. ސަޅި. އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް އޭނަ ދިނުން އެއްޗިހި. މަނިކުފާނު ތަންކޮޅެއް މިހާރު މަނިކުފާނުގެ ކެމި ކޮއްކޮގެ ކުރީގެ ބެސްޓް ފްރެންޑް މިހާރު އޭނީ ބަލިވެގެން ގެޔަށް ދޫކޮށްލާފަ. އޭނަ ޕާޓީތަކާ އެއްޗެއް ހަދާ އޭނީ ކުށްވެރިއެއް ނޫންތޯ؟ އެކަންކަން ނުކުރެވޭ ނޫންތޯ؟ ކިހިނެއްތޯ އެވަނީ؟ ރައީސް އަބޫ ކައިރި މާގަ ދައްކަން ވެއްޖެ ނޫން. ނޫން، ނޫން. އެހެން މީހަކު ހަދާ ޕާޓީއަކަށް އޭނަ ސޮއިކުރި. އެއްގޮތަކަސް އޭނަގެ ޕާޓީއެއް ނޫން އެއީކީ. ދެން އަޅުގަނޑު އަހާލިން އޭނަ ކާރި އުޅުން ގޮލައެއް ކާރި އަސްލު ކީއްވެގެން ކުއްލިއަކަށް ޖަލުގަ އޮވެފަ އައިސް ޕާޓީ ހަދަން. ދެން ވަރަށް ބަލިކޮށްނަން މި ދޭތެރޭ އުޅުނީ. ދެން އެމްއާރްއައި ސްކޭންތަކާ ފާޑު ފާޑުގެ ޓެސްޓުތަކާ އެއްޗިހި ހެދީގެ އޭނަގެ މަދުވަނީޔޯ. ޑޮކްޓަރުން ބުނި. ޕާޓިސިޒަމް އޭނަގެ ނަރވްސްތަކުން މަދުވަނީ. ދެން ޑޮކްޓަރުން ލަފާދިނީ އޭނަ ހަމަ ސިޔާސީ ޕާޓީއެއް ހެދިއްޔާ ރަނގަޅުވާނެ. އެއީ ހަސަންދީ ވަރަށް ރެއާ ޑިޒީޒެކޭ އަސްލު. ޕާޓިސިޒަމް. އޭނަގެ ނަރވްސްތަކުން އެބަ މަދުވަނީ. އެހެންވެ ޕާޓީއެއް ހެދީމަ އެ ބައްޔަށް ޝިފާއެއް ލިބޭނީ. ދެން ޑޮކްޓަރުން އެޑްވައިސް ކޮށްފިޔާ ނޯންނަން ދޯ އިތުރު ޗޮއިސްއެއް. ޕާޓީއެއް ހަދަން ދޯ ޖެހޭނީ. ސިއްހަތުގެ ކަންތަކުގެ ފަހުބަސް ބުނާނެ މީހުން ދޯ. އަނެއްކާ 5000 މީހުން ކަންނޭނގެ ހަމަވާން ޖެހެނީ. 3 ލައްކަ މީހުން އުޅޭ ތަނެއްގަ މިހާރު 18 ޕާޓީ ބާރަކަށް 5000 މީހުން ކޮންމެ ޕާޓީއަކުން ނަގަނީ ކިހިނެއްކަމެއް ވެސް. ތިވެސް ވަރަށް ހައިރާން ކުރޭ ކަމެއް. އަދުރެމެޓިކްސް ކަންނޭނގެ މި މޫނު ކިޔަވައިގެން. އަދުރެމެޓިކްސް އަކީ ބޮޑު ފިލޯސޮފީއެއް ދޯ، ބޮޑު ސިންގާ ޕްރޮފެސީއެއް ދޯ. ޕްރޮފެސީއެއް ނޫނޭ އިނގޭތޯ. ކޯޗެއް ސީދާ ސަބްޖެކްޓެއް މިހާރު ސްކޫލް ސްކޫލް ކިޔަވާދެންޖެ. މިހާރު އެބަޖެހޭ އަދުރެމެޓިކްސް ކިޔަވަދޭން. އަނެއްކާ ޔުނިވަރސިޓީއަކަށް ނުދިޔަސް އޭނަ ބުނި އޭތި އިނގޭނެ. އަޅުގަނޑު ގޫގުލުން ވަރަށް ސާޗް ކުރިން. އަޅުގަނޑަށް ޔުނިވަރސިޓީތައް ބައިވަރު އެބަ، ޔުނިވަރސިޓީއެއް ނުދެކެން ދުވަހަކުވެސް. މަނިކުފާނު ކަމަޑު ކޮއްކޮ ޕާޓީން އެ ބެހީނުންތާ ހަމަ ސީދާ. ޕްރައިމަރީއަކާ ނުލާ. މިހާރު އެތާގަ ނެތޭ ޕްރައިމަރީއަކަށް ދާވަރުގެ މީހެއް. ނޭނގެނީތޯ އަނެއް ޑިމޮކްރަސީ ކޯޗެއް ކަމަށް ނޭނގެ ދެއްތޯ ހަމަ. އެހެންވެ ގޮތަށް ވެރިކަން ކުރީ ވެސް ދެއްތޯ. މަޑުކޮށްބަލަ، އެތާކު ނެތޭ ޕްރައިމަރީއަކަށް ދާވަރުގެ މީހަކު. އެވުރެ މާ ޖާނުން ވަރަށް ގޮތަކަށް ބިޔަކޮށް ތިބި މީހުން ނެތި. އަދި ދެން އަންނަ ރޭގެ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. ވައްސަލާމް އަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މަގޭ ނައްޗޭ ގިނަ. ވައްސަލާމް އަލައިކުމް.